สวัสดีครับ บ่าวบอยขอกราบสวัสดีพี่น้องเอฟซี บ่าวบอยเดินดินถิ่นอีสานครับ แล้วก็พี่เฮาดินถิ่นอีสานครับ ขอกราบสวัสดีพี่น้องทั้งฝั่งลาวฝั่งไทยครับ ขอบคุณพี่น้องเอฟซีทั้งเก่าและใหม่นะครับ ที่ติดตามรับชม ให้กำลังใจนะครับ กดไลค์กดแชร์ ให้ความฮักความแพงกับบ่าวบอยนะครับผม แล้วก็พี่เฮาดินถิ่นอีสานครับ น้องเมฆน้องไอ จินนาทีอีสานพาเลาะครับ มื้อนี้บ่าวบอยนะครับ ถือโอกาสนะครับ อีกมื้อหนึ่งนะครับ มาหาหน่อไม้ครับผมพี่น้อง จั่งใดก็ฝากติดตามฝากรับชม ให้กำลังใจบ่าวบอยนี่เด้อครับ เดี๋ยวไปลุ้นนำกันครับผม สวัสดีครับ ตามมาเลยจ้า พี่น้องครับ เบิ่งหน่อไม้หน่อนี้ครับผม เพิ่นอีกหน่อหนึ่งครับ กำลังขึ้นเลยจ้า หน่อนั้นครับผม พี่น้องเห็นบ่ครับ นั่น โชคหมาน โชคหมานครับ เดี๋ยวมาเบิ่งนำกันครับผม เอามีดปาดเอาเลยนะจ๊ะ หน่อนี้เอามีดปาดเอาครับ เพราะว่าเพิ่นพอเอาได้อยู่ครับผม หน่อรุ่นจั่งสิใส่ไม้คันกอครับผม ถ้าเพิ่นอยู่สูงกว่านี้ครับ นี่แหละครับผม มื้อเช้านี้บ่าวบอยเข้ามา พี่น้องเพิ่นได้เป็นกระสอบแล้วครับ นี่หน่อแรกแหกหมานของบ่าวบอยครับผม เดี๋ยวไปเบิ่งหน่อนั้นนำกันครับพี่น้องครับ ตามมาเลยจ้า โอ้ อีกหน่อเหี่ยวพี่น้อง เอาหน่อเหี่ยวก่อนครับ มาเจอหน่อเหี่ยว เอาหน่อเหี่ยวก่อนนะจ๊ะ หน่อเหี่ยวก่อนนะครับ มาแล้วครับ มาแล้ว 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 เดี๋ยวขอไปเอาหน่อ นางเอ หน่ออันที่เพิ่นออกจากเหง้าจากดินครับผมพี่น้อง ครับ เดี๋ยวไปเบิ่งนำกันอีกครับ เบิ่งอีกหน่อหนึ่งครับผม โอ้ เสียงรถ พี่น้องเพิ่นมาหาหน่อไม้ครับ โอ้ย อ่อนแต่พี่น้อง โอ้ บ่ได้ขุดจ่อยพี่น้องผม เอามีดปาดเอาโลดครับ ยังอ่อนเลยครับผม อุ้ย ปาด หน่องามๆ เลยจ้า ก็ดีครับผมพี่น้อง บ่แก่บ่อ่อนครับ บ่อ่อนบ่แก่ บ่อ่อนบ่แก่ครับ บ่แม่นบ่แก่บ่อ่อนนะ เดียวกันแล้วครับผม นะครับ เดี๋ยวไปเบิ่งนำกันอีกครับ อีกหน่อหนึ่งบ่าวบอยสิหักได้บ่น้อ หน่อนี้เนาะ นี่ครับผม หักได้บ่น้อจ้า โอ้ พ้ออีกหน่อหนึ่งแล้วครับผมพี่น้อง เมื่อกี้บ่เห็นเด้อครับ เดี๋ยวบ่าวบอยสิถิ่มไปกองกันไว้ก่อนครับผม เพิ่งเข้ามาก็เห็นสี่หน่อห้าหน่อแล้วครับผม อู้ โชคหมานครับมื้อนี้ เอา หนามก็หลายเด้อครับผมพี่น้อง มด โอ้ มดกัดหน้าผากพี่น้อง โอ้ย หักแล้วจ้าพี่น้องจ้า ได้มาแล้วครับ ได้มาแล้วจ้า พี่น้อง ได้สี่ห้าหน่อแล้วครับผม เดี๋ยวมาขอนำกันครับพี่น้องครับ พี่น้อง หน่อแดงๆ จึ่งเคิ่งเลยครับผม เดี๋ยวบ่าวบอยสิเอาไม้คันกอกอเอาครับ ขอบคุณนะครับ หน่อใหญ่มาก ผมพี่น้อง นี่เป็นอันธพาล หน่องามๆ ครับพี่น้อง เดี๋ยวไปเบิ่งนำกันอีกครับผม ครับพี่น้องครับ โอ้ยพี่น้อง ครับผม เดี๋ยวไปเบิ่งนำกันอีกครับ ครับผม หนึ่งหน่อครับ อีกหนึ่งหน่อครับ ไปแล้วจ้า อีกหนึ่งพะนางจ้า สวยๆ เลยครับ เบิ่งพี่น้อง เดี๋ยวไปเบิ่งนำกันอีกครับผม หน่อไม้หน่อนี้ครับพี่น้อง อุ้ย หน่อสวยมาก โอ้ย นะครับ มีแต่หน่อใหญ่ๆ พี่น้องผม เดี๋ยวไปเบิ่งนำกันกับบ่าวบอยอีกครับ ว้าว เบิ่งหน่อไม้หน่อนี้พี่น้อง ครับ บ่าวบอยสิออกมาให้เบิ่งครับ หน่อใหญ่อยู่เด้ครับผม หน่อ ขาดหรือยังจ๊ะ ขาดแล้วจ้า โอ้ ตรงนี้พี่น้อง โอ้ หน่อไม้แต่ละหน่อตาสะออนแฮงครับ เดี๋ยวเบิ่งกันนะครับ ตอนนั้นบ่าวบอยมาเอาหน่อไม้ใหญ่อยู่กอนี่แหละครับผม กับบ่าวม่วนครับ พี่น้อง นี่ บ่าวบอยมาเอาอยู่กอนี่แหละครับ บ่รู้ว่ามื้อนี้สิมีพอหน่อบ่บุครับผม เอ้า หน่อข้างหลังพี่น้อง หน่อบักใหญ่เลยครับ เบิ่งแหน่พี่น้อง พุ้นน่ะพี่น้อง อุ้ย ปาดเอาบ้องด้วยจ้า บ่ได้มาทำลายเพิ่นเด้อครับ เอาหน่อไม้แบบนี้ครับ ถ้าไปกลนหากลนโลดกลนแล้วบ่ถมนะครับผม แม่นแท้ครับผมนั่น อันนี้เพิ่นขึ้นเหี่ยวมา เฮาก็ยัง หน่อไม้เพิ่นก็ยังออกนำแหนงครับ นี่พี่น้อง นี่ลักษณะนี่ครับ เพราะพี่น้องเพิ่นตัดนะครับ ตัดแบบบ่าวบอยนี่ครับ นี่ แล้วเพิ่นก็สิแตกแหนงแตกหน่อออกมา เพิ่นบ่ตายเด้ครับผม นี่ แบบนี้ครับ นี่ แบบเดียวกันกับบ่าวบอยเลยครับผม นี่ครับ นี่คือจั่งเพิ่นเอาจั่งซี้ครับ พี่น้อง พี่น้องเพิ่นก็เอา ตัดเอาเป็นหน่อนะครับ แล้วเพิ่นก็แตกแหนงแตกอันนั้นออก หน่อเพิ่นก็ออกอีกคือเก่าครับผม เดี๋ยวไปเบิ่งนำกันอีกครับ ป๊าดพี่น้อง กอที่บ่าวบอยมาเอากับบ่าวม่วนครับ มาเบิ่งครับผม มีอยู่ครับหน่อหนึ่งครับผม มีอยู่ มีอยู่จ้า หนึ่งหน่อจ้า มาเบิ่งนำกันครับ อุ้ยพี่น้อง เบิ่งแหน่พี่น้องผม หน่อไม้ใหญ่ หน่อไม้ใหญ่จ้า ปื๊ดพี่น้อง หน่อนี่บ่แม่นของมาธรรมดาเด้พี่น้องจ้า อุ้ย ป๊าด เหง้าเพิ่นพี่น้องเอ้ย เบิ่งแหน่ ยังขาวอยู่เลยครับ โอ้ย ออกจากดินใหม่ๆ เลยจ้า ปาดเลยจ้า ปาดเลย เอ้า เอ้า ปาดตรงนี้แหละ ปาด น้ำแตกพักๆ พุ้นน่ะพี่น้อง น้ำออก ฝนตกครับ ฝนตกใส่เพิ่น ฝนตกใส่ ฝนตกใส่ โอ้ย พี่น้อง เบิ่งซอยบ่าวบอยเนี่ยครับผม ปาด หน่อไม้แม่ อีพ่ออีแม่เอ้ย เบิ่งแหน่ งามแฮง โอ้ตาย งามแฮงจ้า งามแฮงจ้า เบิ่งแหน่ครับผมพี่น้อง บ่าวบอยเอาออกมาตั้งให้พี่น้องเบิ่งครับ แม่นหน่อน้อยๆ ครับ โอ้ย เผาก็ได้หลาย ฝานหน่อไม้ส้มก็ได้หลายครับนี่ นะครับ เดี๋ยวไปเบิ่งนำกันอีกครับผม พี่น้องครับ หน่อไม้แน่พี่น้อง อึ๊บ ครับผม บ่าวบอยหักไป บ่าวบอยกะคอนไปนำเด้ครับผม โอ้ย นะครับ มึงครับผมพี่น้อง อึ๊บ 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 ทำหน่อไม้ถุงได้สวยมากๆ ครับ หน่อแบบนี้ นี่ครับ หน่อหนึ่งครับ โอ้ น้ำ น้ำ สองหน่อครับผมพี่น้อง เดี๋ยวเบิ่งกันนี่ครับ ครับผม พี่น้องจ้า พี่น้องเพิ่นก็มาหาหน่อไม้คือกันครับ อยู่ข้างบน เทิงๆ บ่าวบอยนี่ครับ ต่างคนต่างหาครับพี่น้อง ครับผม หน่อแดงๆ จ้า ครับ หน่องามๆ ครับ โอ้ เบิ่งหน่อนี่ครับพี่น้องครับ ผมพี่น้อง หน่อย่างงามเลยครับผม หนึ่งหน่อครับ มันสิได้บ่พี่น้อง โอ้ งามอยู่จ้า ครับ เดี๋ยวเบิ่งนำกันอีกครับ เบิ่งครับผมพี่น้องครับ หน่อไม้ครับ ขึ้นใหม่ครับผม ว้าว เฮ้ย มันขึ้นใหม่ครับพี่น้อง โอ้ย บ่ได้เอาเสียมมาดิพี่น้อง หน่อนั่งดินครับ ถ้าเป็นหน่อนั่งดินเราต้องขุดเอานะจ๊ะ ใช้เวลาแหน่เด้อจ้า น้อง ฮึบ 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 ว้าว พี่น้องผม หน่อสวยๆ เลยจ้า เดี๋ยวเบิ่งกันอีกครับ อันนี้ครับพี่น้อง อีกหนึ่งหน่อจ้า ขวดเอาก่อนครับ บ่าวบอยก็มาเอาอยู่นี่แหละครับตอนนั้น ยังบ่ขาดครับพี่น้อง ได้แล้วจ้า อู้ แบบขาวเลยจ้ะ เบิ่งนี่พี่น้องผม อย่างขาวเลยครับ อันนี้ถมไว้ครับผมพี่น้อง อันบ่าวบอยเอาเมื่อกี้นี่ก็ถมแล้วเด้อครับ เดี๋ยวมาเบิ่งนำกันนี่ครับผม พี่น้อง คนหลายหลายครับมื้อนี้ เป็นสิบ พี่น้องคนมา พี่น้องมาเป็นสิบเลยครับมื้อนี้ ข้อดง ไผก็อยากหา อยากหากิน เฮ้ย อีสานบ้านเฮาก็มีแนวอยาก มีแนวกินก็ดีแล้วครับผมพี่น้อง ไม่มีสิ่งใดสิ่งหนึ่ง มีสิ่งใดสิ่งหนึ่ง พอได้เลี้ยงชีวิต บางคนเพิ่นพอแล้วเพิ่นก็เอาไปขายครับ เอาเปลี่ยนเป็นเงิน ซื้อแนวใหม่ซะเนาะพี่น้อง อู้ นอนนี่ครับผมพี่น้อง เอาอย่างใหญ่เลยจ้า เดี๋ยวบ่าวบอยสิเอาก่อนครับ เดี๋ยวก่อนนะพี่น้อง อยู่บนนี้ก่อนเนาะ ขาดแล้วครับ ขาดแล้ว นี่ สองหน่องามๆ จ้า เดี๋ยวเบิ่งนำกันนี่ครับ มื้อนี้พี่น้องเพิ่นมาหลายแฮงครับ เสียงแตกแซวๆ เลยพี่น้องมื้อนี้ เมื่อยแล้วครับผมพี่น้อง เดี๋ยวไปเบิ่งนำกันอีกครับ อีกหนึ่งหน่อครับ มากันจักคนนี่ ห้า สี่ ห้า โอ้ย ผุ่นหน่อหนึ่ง อันนั้น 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 มีหน่อหนึ่ง เดี๋ยวเอาอยู่นี่ ใส่ ได้บ่ ไอ้ไว้หา นี่ดิ ไอ้ก็หาหน่อไม้คือกัน ใส่ตัวนี้หน่อไม้ โอ้ย ถ่ายสาวนกเพิ่นหาหน่อไม้ก่อนครับ โอ้ย เอา เห็ดอันนั้นจนอันเละเบิดแล้วเนาะ อันเห็ดนางแล่เนาะ แม่น มันออกแต่มื้อใดบุนี่ ช่วงมันเอาวังหันว่าจ้ะ ให้น้อยก็เอาได้เนาะ โอ้ เอาโลด อ้ายก็เอาคือกัน อ้ายก็เอา อ้ายก็เอา ครับ คุณไปเบิ่งเพิ่นเอาหน่อไม้ใหญ่มาบ่ได้ สองคนยังดึงบ่ได้เลย อาจสิเอาหน่อนี่ อาจสิเอาได้บ่นี่ โอ้ย แม่นแล้ว แม่เพิ่นเอากระสอบมาใส่เลย มาเด้อ สุดยอดอีหลีพุ่นนะครับ เพิ่นกับคนละกระสอบ พายกระสอบพายเลยครับผมพี่น้อง บ้านเดียวกัน คันมันนั่งเอากองไว้หั่นครับ เดี๋ยวผมสิเก็บเอาดอก ผมมาพ้อพี่น้องไทบ้าน เพิ่นก็มาหาอยากหากินกันนะครับผม พุ้นน่ะ โอ้ น้องนกคนสวยครับ แม่เลื่อนลาวบ่มานำบ่ โอ้ย เลาะได้เลาะดีบอกลาวแหน่ มาหาอยากหากินแหน่ บอกว่าจั่งซี้ บอกว่าอ้ายบอยบอกว่าจั่งซี้ ไปหากินแต่เนื้อแต่ไข่อยู่หั่นบ่ ว่าจั่งซี้ เดี๋ยวไปเบิ่งนำกันอีกครับผม บ้านเฮาพ้อกันก็เว้านัวหัวม่วนกันไปครับผมพี่น้อง ไปโลด ผู้ใดสิไปก่อนย่างนำก้นดอก สิหานำก้นดอก ได้แหน่แล้วล่ะ อ้ายก็ได้แหน่แล้ว ก็มาหาไปอีกจัก บ่เกิน 10 หน่อนี่ก็พอแล้วล่ะ อ้ายก็สิพอ โอ้โห นี่บ่กระสอบ ถุงยามเฮา โอ้ ได้บ่ลื่นกันกับบ่าวบอย บัดนี้ก็สิเต็มแล้วพี่น้อง ลงมาทีหลังเลยนี่ แม่นอยู่ อ้ายได้ยินเสียงอยู่ อ้ายได้ยินเสียงโตเข้ามาอยู่ สิย่างมาสิ เอาบ่หมดดอก พุ้นละหน่อสองหน่อไป ไปครับผมพี่น้อง ตามมาครับ ครับผมพี่น้อง อึ๊บ นี่ ครับผมพี่น้องครับ เดี๋ยวเบิ่งนำกันอีกครับ พี่น้องครับ มานำกันสี่ห้าคนครับ เพิ่นกะจ่งไว้ให้ผู้อยู่หลังอยู่ครับนี่ ของละหน่อละใดครับ เก็บเล็มไปครับผมพี่น้อง อึ๊บ ขนาดเฮาย่างนำก้นพี่น้อง เพิ่นก็ยังจ่งไว้ให้หน่อบักใหญ่นะครับผม ครับ จ้วยๆ เดี๋ยวไปเบิ่งนำกันอีกครับพี่น้องครับ ป๊าด พี่น้อง กอนี่ หน่อไม้ถุงครับนี่ ฮะ โอ้ย อ้ายบ่ได้เลาะไปทางนั้น อ้ายเอาจ่งไว้ให้โต เดี๋ยวสิว่าเอาหมดผู้เดียว มาแม่นนี่พี่น้อง นี่ แสดงว่าพ้อของใหญ่อยู่ในป่าแถบบ้านนี่ อุ้ยพี่น้อง ไหนมีไม้คันกอไปเอาของใหญ่เด้อบาดนี้ อู้พี่น้อง บ่าวบอยเอาไปสามหน่อแล้วครับผมพี่น้องครับ เดี๋ยวบ่าวบอยสิเอามาลง บ่าวบอยสิเอาลงมาครับ มีนี่หกหน่อเจ็ดหน่อครับผม เดี๋ยวไปเบิ่งนำกันครับ สิบ่ได้ถ่ายเด้อครับผมพี่น้อง ช็อตนี้ หน่อใดเอาบ่ได้ก็ให้มันเกิดไปซะ หมดปัญญา นี่ อ้ายเอาแต่หน่อ หน่อสิอ้ายก็เอาเด้ นก นี่ แม่น อ้ายว่ามันใส่ถุงงามแหม นี่ เลี้ยงหน่อ เลี้ยงหน่อเลยนะ อ้ายว่า แม่น ยอดอ่อน กอเดียว กอเดียวครับผมพี่น้องนี่ครับ นี่ สงสัยเป็นแหนงนั่นล่ะ คือ กอเดียวแปดเก้าหน่อครับพี่น้อง ทำหน่อไม้ถุง ว้าว เต็มแล้วจ้าพี่น้อง โอ้ย คือโกนพี่น้อง เต็มย่ามแล้วครับ โอ้ย พี่น้อง เต็มย่ามแล้วครับผม พี่น้อง มาเบิ่งนำกันครับ คุณนะครับผม บ่าวบอยมาพ้อได้เต็มย่ามอาญะเลยจ้า มื้อนี้โชคหมานอยู่ครับผมพี่น้องครับ เอ้ย ไปเบิ่งนำกันอีกครับ วันนี้บ่าวบอยก็สิย่างออกไปหารถก่อนครับ วันนี้ครับ พี่น้องเพิ่นก็สิเอาไปไว้รถ แล้วเพิ่นก็จั่งสิเข้ามาใหม่อีกรอบหนึ่งครับ แต่ว่าบ่าวบอยก็เอาแค่มื้อละยามก็พอแล้วครับผมพี่น้อง ขอบคุณพี่น้องที่ติดตามรับชมและให้กำลังใจครับ มาครับพี่น้อง ออกเมือ ออกเมือแล้วจ้า พี่น้องก็สิออกเมือคือกันครับ สี่คนห้าคน ไปสิพายเซ่เด้อนั่น น้องนกคนสวย ขยันคัก ครับผมพี่น้อง ฝนก็เป็นตะตกแถวเนาะบ่านี่พี่น้องเอ้ย แถวนี้เป็นป่าเห็ดทั้งหมดเลยเด้อครับผมพี่น้อง นี่ครับ ขออนุญาตบาดค่ำหยิบยกบรรยากาศนะครับ นำโคก นำห้วย นำดอน ให้พี่น้องเบิ่ง พี่น้องรับชมเด้อครับ เบิ่งพี่น้อง เดี๋ยวเบิ่งนำกันอีกครับ ครับผมพี่น้องครับ มื้อนี้กะบ่าวบอยก็สิขอสรุปผลงานนะครับ การหาหน่อไม้ของมื้อนี้นะครับ กะบ่าวบอยได้เต็มยามครับผมพี่น้อง เต็มยาม เต็มยามครับ เบิ่งหน่อไม้หน่อใหญ่ บ่าวบอยได้หน่อหนึ่งพี่น้อง หน่อใหญ่มากๆ ขอบคุณนะครับ หน่อไม้ใหญ่ครับผมพี่น้อง หน่อใหญ่มากเลยจ้า ครับผม ขอบคุณพี่น้องเอฟซีครับ ของบ่าวบอยเดนินที่อีสาน แล้วก็พี่ห้อยดินที่อีสานครับ แล้วก็น้องเมฆน้องไอเจนิทีอีสานพะลอครับผมพี่น้องครับ ขอบคุณเอฟซีทั้งเก่าและใหม่ ขอบคุณพี่น้องที่อยู่ต่างแดนนะครับ ขอบคุณแม่ๆที่ให้กำลังใจทุกหม่องทุกบ่อนครับ ที่อยู่ต่างประเทศก็ดีเด้อครับผม ก็ขอขอบพระคุณหลายๆครับ จากใจของบ่าวบอยครับผม สำหรับคลิปนี้บ่าวบอยก็ขอเอาไว้ส่ำนี้ก่อนครับ พบพ้อกันคลิปหน้า ขอให้พี่น้องอยู่ดีมีแฮงครับ ร่ำรวยสุขภาพแข็งแรงทุกท่านนะครับผม สวัสดีครับ สวัสดีครับ บ๊ายบาย พ้อกันใหม่เด้อพี่น้องผม โชคดีทุกคนครับ สวัสดีครับ